Welcome to Sylhet to London. অনকু দেখরা king cross station, Saint Pancras. So, king cross স্টেশনর লগেউ সেন্ট প্যানক্রাস, অউ সামনে দেখা যার। অখান থাকি ইউরোপ, ফ্রান্স। আমি ফ্রান্স যাওয়ার পথে। দেখরা লন্ডনর ব্ল্যাক ক্যাব, আর সমান জিনিস ফ্রান্স গিয়া দেখবা, অউ যেনে উপর কাটা বাস। সো দেখতা পাররা সেন্ট প্যানক্রাস স্টেশন ইন্টারন্যাশনাল। সামনে আরো এন্ট্রান্স আছে, অটাত যাইমু। এয়ারপোর্টর লাখান সমান চেক ইন আছে। মর্নিং টাইম, প্রায় 9টা, 9:30 বাজের, এর লাগি একটু কিউ কম। ট্রেনে ইউরোস্টারে আমার প্রথমবার যাওয়া। আর যতক্ষণ দেখলাম, একবারে এয়ারপোর্ট, জেলা চেকিং, সব কিছু অলাউ অনেক মানুষ দেখলাম। ওয়াও! আর যে সবে পাসপোর্ট চেকিং কইরা বওয়াত আছইন, টাইমর বার চাইরা, বেশি সময় নাই আর। তো যেলা কইলাম আপনারা, দেখউক্কা, একবারে সমান এয়ারপোর্টর সকলতাউ। দেখতাম পাররাম, খানি উনি সবতার ব্যবস্থা আছে। তার গেট নাম্বার দিলাইবা, গেট খুলিলিবা ট্রেনর। পাসপোর্ট চেক চলের। তো গেট ছাইড়া দেওয়া অই গেছে, আমরা গেটো যাওয়ার পথে আছি। অউ দেখতাম পাররাম আমরা ইউরোস্টার, অউ একটা বাম সাইডেদি বা একটা ডাইন সাইডেদি। সো ইউরোস্টার অনেক লাম্বা দেখরাম, আমার পিছেদি আরো অনেক জাগা ফালাই আইছি। যার যার সিটো গিয়া বইরা। আমার অনকু আমরা দুয়ার নম্বর 9-ও আছি, আমি 15-ও যাইমু। আমার ডাব্বা অইলো গিয়া 15 নম্বর। অনেক লাম্বা ট্রেন, চউখে নজর আয় না। দেখউক্কা, অউ সাইডেদি চাইয়া। তো আমার ডাব্বা অইলো গিয়া 15, আমি উঠি যাই। ওকে, সো ট্রেন আর ছাড়ি দিবা, আর বেশি সময় নাই। প্যারিস গিয়া দেখা অইবো। যাইতে যাইতে যদি কুনু সুন্দর জাগা আমার চকুত লাগে পাশে, অবশ্য আমি দেখাইবার চেষ্টা করমু আপনারারে। সিট ঠিক আছে, কমফোর্টেবল আছে, দেখতা পাররা। আমি আমার সিটো আইছি, চার্জর ব্যবস্থাও আছে, ভেরি গুড। বাহ, আমি আমার ফোনটা আরামসে চার্জও লাগাইছি। আর দেখতা পাররা আরামসে বইছি, ট্রেন ছাড়ি দেওয়ার সময় অই গেছে। দেখতা পাররা আমার লগে একটা গ্লাস আছে, অটোমেটিক খুলে। এক ডাব্বা থাকি আরো ডাব্বা, মানে এক ডাব্বার ভিতরেও মাঝে মাঝে ওলা গ্লাস দেওয়া আছে। সো, অইলো গিয়া যেখানো মানষে যার যার ব্যাগ থইবার, মাল থইবার জাগা। সো, দেখতা পাররা ট্রেন ছাড়ি দিছে সেন্ট প্যানক্রাস স্টেশন থাকি। পানিরও ব্যবস্থা আছে প্লেনর লাখান। স্টেশনর লগে ইটা ঘর বাড়ি বিল্ডিং দেখরা আপনারা। স্পিডে উঠি গেলে ট্রেন লাগে না, ইলা দেখা যাইবো। কত সুন্দর। দেখতা পাররা প্লেনর লাখান খানি উনিও দেওয়া অইছে। ই খানিটা দেখানির উদ্দেশ্য অইলো গিয়া আপনারারে একটু লক্ষ্য দুদিন করইন, juice, orange juice, এক জারাতা লড়ের না। প্লেনো বইলে যেলা মানে কুনু লড়া নাই, অলা কিচ্ছু লড়ের করি বুঝা যার না, ট্রেনো আছে করি। সো, এখন আছি সাগরর তলেদি ট্রেন যার, গাঙ্গর নিচেদি। সো, অখন দেখতা পাররা ফ্রান্স আইছি আমি। ফ্রান্সো খালি দেশর লাখান খেত গিরস্তি বেশি। সো, দেখতা পাররা আপনারা প্যারিস আইয়া লামি গেছি। তো ঘুইরা দেখিলাই স্টেশন। প্যারিসর স্টেশনর বারা বার অইছি। স্টেশনর বারা বাক্কা সুন্দর আছে। অলরাইট, সো চতুর্দিকে ঘুইরা দেখাইলাম, অউ অইলো গিয়া স্টেশন। ঠিক স্টেশনর সামনে খাড়া আছি, অউ অইলো গিয়া স্টেশন। অউ বায় থাকি বারাই আইছি। এবো আমি স্টেশনর ধারো রইছি, যে আমারে নেওয়াত আইরা একটু লেট অর। ইটা অইলো গিয়া প্যারিসর train station, Eurostar. লন্ডনর দুইও ট্রেন রেডি। চিনো নি? আমার দাড়ি নাই। দেখো চাইন কে কে চিনো। আমার দাড়ি নাই। চিনা যায় নি? হ্যাঁ? দেখো ইমরান ভাইয়ে বাবা দেখাইরা। বাবা, তাই না? তাই না, তাই বাবা, বাবা। না, না। কিবাব হাউস। ফ্রান্সর কিবাব হাউস। অইলো গিয়া দাম। নরমালি হেডফোন দি করি, জানি না আওয়াজ কিলা অইবো। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।